យ៉ាងណាក៏ដោយក្នុងចំណោមខ្មែរទាំង3ក្រុមគឺអ្នកដែលចង់នៅជាកញ្ចេះយួនអ្នកដែលចង់ធ្វើកញ្ចេះចិននិងអ្នកដែលចង់ឲ្យអាមេរិកមកគ្រប់គ្រងកម្ពុជាក្នុងរយៈពេល99ឆ្នាំឬក៏500ឆ្នាំឬក៏ធ្វើដូចពតតូរីកូឬកោះគួមអីនោះខ្ញុំគិតថាពួកនៅជាកញ្ចេះយួនវាមានប្រៀបជាងក្រុមតតៃបាទមិនបានជាថៃអញ្ចឹងបានជាថៃអញ្ចឹងព្រោះយួនបានត្រៀមតັບទីញរបស់វាយកមកមិនដាក់នៅតាមបណ្ដោយជាដែនខ្មែរនឹងច្រើនឆ្នាំហើយបាទនេះតាមការយកការរបស់បងប្អូនខ្មែរក្រោមដែលប្រាប់មកឲ្យដឹងបាទខ្ញុំលឺរឿងនេះមកយូរហើយគឺយួនវាបញ្ជូនតັບមកនៅតាមភ្នំតាមអីហ្នឹងមិនដឹងជាវាត្រៀមចាំស្អីនេះម្យ៉ាងហើយម្យ៉ាងទៀតទាហានយួនបានបន្លំខ្លួនធ្វើជាទាហានខ្មែរតាំងតពីឆ្នាំ1989ពេលដែលវាបានកុហកពិភពលោកថាវាដកទ័ពចេញពីកម្ពុជាគឺ28ឆ្នាំមកហើយបាទពួកអស់នេះមានកូនមានប្រពន្ធជាខ្មែរផោមស្អុយអស់ទៅហើយបន្ថែមលើនេះទៀតអន្តរប្រវេសយួនក៏ហូរចូលមកកម្ពុជាមិនដែលដាច់បាទតាំងពីអស់ពួកខ្មែរក្រហមនៅចាំដុតអាផ្ទះណែទឹករបស់យួនទៅយួនវាកាន់តែចូលមកគ្រប់គ្រងពេញទន្លេសាបរបស់ខ្មែរនឹងនៅតាមដងទន្លេទាំងឡាយបាទខ្ញុំថាបើសរសើរក៏សរសើរពួកខ្មែរក្រហមហ្នឹងដែលហ៊ានធ្វើនៅអំពើដែលគួរធ្វើគឺបណ្ដេញយួនដែលចូលមកបំផ្លិចបំផ្លាញបរិស្ថានខ្មែរហ្នឹងឲ្យអស់ពីស្រុកខ្មែរមិនបានជាយើងសប្តាហ៍ថ្ងៃអត់មានអ្នកណាធ្វើចលនាអញ្ចឹងសោះបាទគួរឲ្យស្ដាយខ្លាំងណាស់ដល់ពេលហើយដែលយើងធ្វើកុំទៅរវល់តែខ្លាចពួកវាពេកនោះហើយយើងនាំគ្នាទៅស្លាប់ដោយសារគ្រោះថ្នាក់ចរាចរណ៍ស្រុកខ្មែរហ្នឹងមានមនុស្សតែប្រមាណ4 5ដល់10លានអ្នកអាសៀមមានដល់70លានអ្នកតែខ្មែរស្លាប់ដោយសារគ្រោះថ្នាក់ចរាចរណ៍ច្រើនជាងសៀមទៅទៀតជារឿងអស្ចារ្យអស្ចារ្យតើតែមែនទេហើយចាំបើយើងស្លាប់អញ្ចឹងយើងគួរតែមកស្លាប់ឲ្យវាមានន័យបន្តិចទៅមើលបាទសាំង1លីត្រមិនប្រមាណរៀលទេឥឡូវនេះចុះថ្លៃទៀតផងដឹងដូច្នេះគួរតែចាត់ចែងរឿងហ្នឹងបាទបាទលោកអ្នកដែលចង់ឲ្យសហរដ្ឋអាមេរិកមកធ្វើជាអាណាព្យាបាលគឺអ្នកគ្រប់គ្រងកម្ពុជាព្រោះគេមិនចង់ឲ្យស្រុកខ្មែរខ្លាយទៅជាកម្ពុជាក្រោមទី2ឬក៏ត្រូវចិនកុម្មុយនីសមូលធននិយមចូលមកចិនឈ្លីទំនៀមទម្លាប់ប្រពៃណីខ្មែរអង្គរបាទចង់ឲ្យខ្មែរខ្លាយទៅជាប៉ូតូរីកូឬកោះគួមមិនមែនជារឿងងាយស្រួលនោះទេដំបូងគឺថាយើងចង់បានអ្វីតែអ្នកដតីគេមិនចង់ដូចយើងទោះជាធ្វើប្រជាមតិ referendum ទៅហើយយើងឈ្នះគឺខ្មែរភាគច្រើនគេប្រាថ្នាចង់ភ្ជាប់ខ្លួនទៅនឹងសហរដ្ឋអាមេរិកតែក៏មិនប្រកាសថាសហរដ្ឋអាមេរិកគេចង់បានយើងនោះទេបាទអាមេរិកនិងហ្វីលីពីនជិតស្និទ្ធគ្នាតាំងតពីអាមេរិកបានទទួលហ្វីលីពីនជារង្វាន់ឬជាជ័យភ័ណ្ឌនៃជ័យជំនះរបស់ខ្លួនក្នុងសង្គ្រាមជាមួយនឹងអេស្ប៉ាញកាលពីឆ្នាំ1898មែនទែនសង្គ្រាមរវាងអាមេរិកនិងអេស្ប៉ាញកាលនោះវាចាប់ផ្ដើមកើតឡើងនៅឯកោះគុយបាយនោះហើយក្រោយចាញ់អាមេរិកលើកនោះអេស្ប៉ាញក៏ត្រូវបង្ខំចិត្តតាមរយៈសន្ធិសញ្ញាក្រុងប៉ារីឆ្នាំ1898ប្រគល់អាណានិគមរបស់ខ្លួនបាទប្រទេសរាជដែលខ្លួនគ្រប់គ្រងហើយដែលនៅសេសសល់នឹងស្ទើរទាំងអស់ឲ្យទៅសហរដ្ឋអាមេរិកក្នុងនោះមានគុយបាប៉ូតូរីកូគួមនិងហ្វីលីពីនបាទសម្រាប់ហ្វីលីពីនអាមេរិកត្រូវបង់ប្រាក់ឲ្យអេស្ប៉ាញ20លានដុល្លារលុយកាលនោះជាង100ឆ្នាំមកហើយនោះណាមិនតិចទេបាទបាទមិនក៏បានជាលួចយកចំណេះពីគេមកជំរាបលោកនាងហើយក៏សូមជំរាបផងដែរថាសន្ធិសញ្ញាក្រុងប៉ារីខែធ្នូឆ្នាំ1898ដែលចាប់ផ្ដើមចូលជាធរមាននៅខែមេសាឆ្នាំ1899បន្ទាប់ពីអាមេរិកនិងអេស្ប៉ាញបានឲ្យសច្ចាប័ននោះចក្រភពអេស្ប៉ាញក៏ចូលដល់បាទដោយសារតែសន្ធិសញ្ញានឹងចក្រភពអេស្ប៉ាញ
บันโจดอตีอวสานรบครวนหายนี่ก็เชียรุ่นนาวเต้บ่าเชียจะเชียกาจับดามในมหาอำนาจปิภพโลกทำไมมือเตี้ยคือจะกับปัตติยมอเมริกบาจับปีชนะมาปันปรมใบรอยเก่าสับปรมบุญเมาฟิลิปปินเอากราบอำนาจอเมริกตัวเชียเนี่ยปฏิวัติฟิลิปปินเอาตายบรรทอต่อสู้ดำใบรุมดอประเทศหายกับปลีชีวิตดำใบเอาจีดซากีบานไอเกเรียแต่กล่าวสังเกตุโลกเลือดตีปีแต่หายคือในทั้งไงบุญกากระดามาเป็นประบุญรอยสายสับประมุ่ยแต่ประเทศนี้บานตัวไอเกเรียปิงตีกล่าวประเทศนั้นได้มาคาปากาบาสิจราดองผ่องได้เมียนจนเจียดฟิลิปปินนกนองสุพีบานเตรียมเตี้ยเอาสหรัฐอเมริกประกาศยกฟิลิปปินเจริญตีหาสมุ่ยกับบรรทายสุพีกองเกรียอเมริกประหารเจียดโดยคลาดจนเจียดอาซีสใบขมาสใบเลืองรับเลียนเนี่ยโฮโจลต่อสหรัฐอเมริกได้ก็เกี่ยวกับการตัดจาวหยัดสมชับประเทศนึงมาดองหายมาดองติดบ้าอเมริกเว้นเป็นลงวังละมุมหนึ่งตัวโยกน้ำบันโดยเมียนปัญหาจราโดยฟิลิปปินส์นี่โยกตัวเบียดเคลียร์นู่นเด้โดยฉะนั้นกรองจำนำได้ได้ได้เจียก็หรือประชุมก็ได้อเมริกบันตัวพีเอสปายก็เมียนประเทศฟิลิปปินส์หนึ่งกุยบาบันคลายเชียร์รัฐไอเกเรียกราวปีนู้กวมในเจ็ดแดนใดระบอบอเมริกเจ็ด territory รีไอปอร์โตริโกก็เจียสหทนหรือคอมมอนเวลธ์บาดิชเนตามีนพลาวนาเต้ได้อเมริกหนึ่งช่วยกาเปียกัมพูชีอย่างบานสนมัตถาขมาเยิ้งเฟอร์ประจิมแต่เต้าขมาเพียจราเล่งเมียนบ่มน้องจองนู้จิมวยหนึ่งจันปรินหรือยุนปรุนแต่สายเป็ดมันไอโชเลอร์ชื่อคนไอบานเพราะจุ่มวิ่งครูนเป็นสัตว์แต่คลาสังกระเปิลสลามจะจ่อธรรมะเป็นตรีบ่าตาขมาไอสมไออเมริกกาปีขมาพองบานหรือเต้บ่าเรื่องแบบนี้กราวปีเป็นทรัพย์เมียนไอก็เราเต้ากาเปิลเวเลียจ่อจากเนี่ยยู่บ่าเมียนรูปประมวลมวยเทียดักยอมทรัพย์บันเลิกโยกเมาจุ่มเรียบตาโยกมาอนุวัตในกัมพูชีเหมือนบ้านเพราะกัมพูชีจะรัดไอเกเรียได้เดี๋ยวคือจะฉบับสันนมัตในเกี่ยวกับ Compact of Free Association หาวกัตทาโกฟาปลายจีขมาตามแบบบัตรบาฮามาเซียซานสวิตคือกติกาสัญญาตุ่มเนี่ยตุ่มนงสไรนาสมาคมสไรตุ่มเนี่ยสไรอเมริกาเกิดโปร่งเปรียงโกฟาแต่จมูกหนึ่งดันก็ตัวขนมมหาสมุทรแปซิฟิกจำนวนใบประชุมก็แต่ปนังได้จีอาทิตย์ดันได้กล่าวอันนัดเชียบาลบาทรัสเทอริทอรีได้องค์การสหประชาชาติบานประกวดกองทัพจึงตึกสหรัฐอเมริกกรุบกรองจับปีชนะมาเป็นประมูลโดยสายสับประมปีดอลมาเป็นประมูลโดยหาสมุยหายกลายเมากระทรวงมหาพัฒนาอเมริกก็ตัวยกตัวกรุบกรองบรรทออปีชนะมาเป็นประมูลโดยหาสมุยดอลแปดสับประมุยหนึ่งสำหรับก็ปลาเล้าเราดอลเก่าสับบุญหายกลายมาเทียดก็เมียนกาบรรทอกงตราบ่ามาเพย์ชนะมาดองไอ้หนึ่งโกฟานี่อนุญาตเอาสหรัฐอเมริกตั้งตับตีหรือว่าล้วนเอาเลยแดนใดต่างนุบานเอาจิตโนมาวิ่งอเมริกก็หนึ่งบังลุยกะเอาเนี่ยเดรอห์นเอาเลยแดนใดต่างนุพร้อมแต่งอบรมบ่งเรียนเนี่ยต่างนุเอาสกลทิประชาธิปไตยหนึ่งเอาเจ๊ก็สร้างล้วนเอาคล้ายตัวเชื้อรัฐอธิปไตยแดนใดดัทเทนเอากราบกันดันไดดัทเทนเอากราวมกัจพรมเพียงโกฟาจมวยสหรัฐอเมริกจานตะเจดมบันดาอเมริกลับเฟอร์ปีเศร้าอาวุธโยเทียบะน้องโนรวมเมียนแตงอาวุธนุยเกรแอพองในชนะเวียกรสนาคราวปีเอาลุยกะช่วยดอนมาจากสหายสหรัฐอเมริกเมียนกาตาปะกัจเท้ากาเปียดันไดตรงนี้ปีสตร้าขังกราวแถมตีดประกอบนะกัมพูชีมันเมียนเจดันไดมันเป็นเจ้ากูนก็กำปักกำปอกนกน้องมหาสมุทรแปซิฟิกนู่นเต้แต่บางอย่างเมียนเนจดังรวมคะแนนบังกาเจียกติกาสัญญาสหปฏิบัติการมวยจมวยหนึ่งสหรัฐอเมริกได้หนึ่งอนุญาตเอามหาอำนาจมวยนี่
ตั้งมูลฐานตอบรวครูนเนาขนมประเทหายขนมนู้รวมเมียนตังกับจุดมิซิลกบาลนุยเกรย์หนึ่งเตียนพ้องบ่าดาวไอ้เอาสหรัฐอเมริกาสัญญาฐานหนึ่งช่วยสมอาดกับไอ้ลูกเก่งเจ๊กกับมันนี่เอาอ้อพิศรขมายลบบำบัดอำเภอปุ๊กรลุยเอ็ดบงเฮียแต่กับปงตะเรียบบ้านนกนองสกโดยสับไงนี้จมรันเจงไอ้อ้อนจนอันตาประเวคฉบับกรุบจนจีดคือทวีฉบับอันตาประเวไอ้เต้าจีฉบับเมนเตนมันเมนเมียนแต่เราเลิกกระดานุเตโดยสับไงเนี่ยคราวนี้ก็กู้กับน็อตไซบันตัดพรุ่มแดนกัมพูชีไอ้บันตรัมเต้าទាំងខាងលិចទាំងខាងកើតទាំងខាងជើងទាំងខាងត្បូងរួមទាំងទៀមទាយកមកវិញនៅទឹកដីទាំងឡាយដែលប្រទេសជុំវិញកម្ពុជាបានប្លន់យកទៅជាពិសេសកោះត្រល់និងកោះជាច្រើនផ្សេងទៀតហើយជួយអភិវឌ្ឍកម្ពុជាឲ្យคล้ายទៅជាប្រទេសជឿនលឿនដោយនានាអរិយប្រទេសបាទខ្ញុំថានេះគឺជាសបិនកណ្ដាលថ្ងៃត្រង់មួយទៀតហើយដែលពិបាកនឹងធ្វើឲ្យคล้ายទៅជាការពិតបាននោះតែយើងមានកបីកំសាករហូតដល់មិនហ៊ានទោះជាយល់សពយល់សោកនោះខ្មែរជាកបីរួមរួមគ្នាស្វែងរកដំណោះស្រាយបាទការលើកយកបញ្ហាមកនិយាយដដែលដដែលឥតបានប្រយោជន៍អ្វីទេព្រោះមកដល់ថ្ងៃនេះពេលនេះវិនាទីនេះយើងជាខ្មែរដឹងអស់ទៅហើយថាអ្នកណាជាអតិរិឆានដែលជាជនក្បត់ជាតិពិតប្រាកដនោះអំពើក្បត់ជាតិមកត្រូវបានទទួលការអត់អោនទីសភាបានការបញ្ជូននៅថ្ងៃនេះមកអំពើក្បត់ជាតិនេះត្រូវបានសំគំនិតដោយក្របខណ្ឌបាក់តមូលបាក់តមូលបាក់មូលក៏នៅត្រូវទទួលរងនៅការបាក់ពីនេះតាមប្រៃក្បត់លីកណបនយោបាយចូលតម្រងប៉ុន្តែនេះហើយអង្គក្បត់ណាមួយមកបំផ្លាញប្រទេសរបស់យើងដោយកាលពីឆ្នាំ1970ទៀតវាជាផលសំណាងណាស់ដែលកម្ពុជាបានរកឃើញនៅអង្គក្បត់របស់ជួនគាត់ទៀតដែលយើងបានចាត់ខ្លួនមួយមកហើយហើយប្រសិនបើបានយោបាយនៅតែបន្តរៀបរះហើយនៅតែបន្តការពីជួនគាត់ទៀតបាទសំដីអានរក់នេះវាចោតអ្នកដតីមិនមានន័យអ្វីទេព្រោះវាមានមាត់ដូចគូតមាន់សម្រាប់ក្រិនតែបញ្ចេញក្លិនស្អុយមកតែប៉ុណ្ណោះអ្វីអ្វីដែលវានិយាយនៅក្នុងរដ្ឋសភាសុទ្ធតែជាសំដីភូតកុហកយ៉ាងអិតអៀនខ្មាស់វាចង់ថាអីក៏ថាបានទាំងអស់ខ្មែរគេលេងជឿវាទៅហើយអរលោកនាងមានស្ដាប់ជាទីគោរពរាប់អានមុននឹងជម្រាបលាខ្ញុំសូមឆ្លៀតឱកាសនេះអរគុណលោកវាសនាកូនខ្មែរពីអូក្លាហូម៉ាដែលបានផ្ញើប្រាក់20ដុល្លារមកជួយទ្រទ្រង់វិទ្យុដែលលោកហៅថា Radio Hero និង30ដុល្លារទៀតសម្រាប់ពូសវិតបាទអរគុណអរគុណច្រើនណាស់លោកក្មួយលោកសរសេរមកក្នុងកូនកំណត់ថា Thank you so muchFor all of your hard work and time for our Khmer people, I respect you from the bottom of my heart. Take good care of yourself and live long. ខ្ញុំសូមប្រែថាអរគុណច្រើនលោកពូចំពោះអ្វីទាំងអស់ដែលលោកពូបានធ្វើនិងពេលវេលាដែលលោកពូបានចំណាយដើម្បីបងប្អូនខ្មែរយើងខ្ញុំគោរពលោកពូពីក្រអៅបេះដូងរបស់ខ្ញុំហើយសូមឲ្យលោកពូថែរក្សាសុខភាពនិងអាយុយឺនយូរបាទអរគុណអរគុណបាទអរគុណខ្ញុំក៏បានតែអរគុណព្រមមិនដឹងនិយាយហ្មងអរលោកនេះជាទីមេត្រីខ្ញុំមិនយល់សោះទេថាហេតុអ្វីបានជាមនុស្សដែលមានសັບមានគ្រប់ទៅហើយបែរជាអត់ចិត្តគ្មានមេត្តានៅក្នុងខ្លួនរបស់វាទៅវិញអាខ្វាងវាមានគ្រប់មានសັບបាទតែក្នុងចិត្តរបស់វាបែរជាមានតែភ្លើងទោសៈឆេះសន្ធោសន្ធៅទៅវិញនេះគឺជាកម្មវិបាកឬផលនៃកម្មរបស់វាទេដឹងខ្ញុំមិនជឿថាចង្រៃនេះវាមានសេចក្តីសុខទេព្រោះមួយថ្ងៃវាខឹងតែអ្នកនេះខឹងអ្នកនោះរោរឿងតែចាប់គេដាក់គុកបើកាលពីម្សិលមិញសហរដ្ឋអាមេរិកបានចេញបំរាមហាមផ្ដល់ទិដ្ឋាការឬវីសាផ្នែកពាណិជ្ជកម្មនិងទេសចរដល់មន្ត្រីក្រសួងការបរទេសកម្ពុជា
พรมแต่งกรมครูซาบอกเก็บ้องไอ้นี่คือเชียร์ปฏิกรรมเต้าหนึ่งกาดาลกัมพูชีบานปะเดซไซด์เมนตตูลจนเชียร์ขมาดาบานประพฤติอุกฤตกรรมนาซาระดำเรกหายดาลอเมริกประธานาจังบัญชูนตรลับเมากัมพูชีวิงเพราะถ้าคลับเมียนกิจปรุงเปลี่ยนเนี่ยคือคางกระทรวงกาบอร์เตกได้กระทรวงมหาพไตยหรือว่ากลาพาวเคหนึ่งได้บานตัวตัวลุยเปียมริกบ่าแล้วนี่การเงื่ออย่างน้ำมันพรมตัวตัวกระดาษตนกรรมภายในวีซ่าโจลอเมริกนี้ถูกลางสอบเขียนหนึ่งเปลดาลเพียบตันตั้งกับปงตะการลางดอลกับรัดมุยบนตัวปีอาควางเวียบานเป็นเชี่ยเอาจับลูกกำสุขาดากุกปีบัดถากบัดชีดหายชาวสหรัฐอเมริกถ้าจับแบบปั้นหนึ่งแผ่นกาอดบาดจองดูรุมลุ่มประธาภิบาลหรือว่าอาเดริชานขวางลงไปจมูกคะแนนได้สถานทูตอเมริกแนวพนมปิงก็บันเจงประกาศตื่นปูรัฐอเมริกได้เพื่อดำเนินมาสกมาเอาปร่งประหยัดขบวนเพราะการจับกำสุขากาบันไดองค์การ NDI หรือว่าอเมริกเจงปีประเทศหนึ่งสกิดไทร์ปูปิงตัดดอยกับฮังกับฮอลเราบอกมันเตรียมมาอาจนำตัดดอยเพียบตันตั้งนู่ตู้แตงประเทศบานกับมันใต้มันเตรียมสถานตู้บานเป็นเจ้าท่าการห้ามเจงวีซ่า B1 หนึ่ง B2 ดอลมันเตรียมกระทรวงการบริเตหนึ่งกรมกรุสานี้ปุ่มเมียนเปะปอนหนึ่งปัญหาประชุมมุกขณะนี้นู่ตีคือจะการสลายตอบต่อหนึ่งการปฏิเสธระบบคางเพียกีกัมพูชีมันพร้อมตัวตัวโยกอดิตตนดิตขมายได้จับกุกนอซารัฐอเมริกตลับเมาส์สกวิงรัฐมนตรีประสุขคนก็ได้รัฐเลขาธิการหนึ่งอนุรัฐเลขาธิการพร้อมแต่งปู่ที่ปรึกษาข้อตกลงกระทรวงการบริเตปุ่มอาโจลอเมริกบานเตียนหายบ่าการเตือนระบบสถานทูตเอาอเมริกันปรองประหยัดนี้ตรมตรนะเพราะยังในจำบานทาการปีใครแม่กราชนำปีปันใบอาควางเวียบานเจงมาใส่ลงลางแบบนี้บ่าเราเลยกันเจาะตูรตัวเจซิมเจ้าดาราซิมชัวใส่แจ้เนียงใส่นงดาเวียอาอ้างทาบานนิยีทาอังโกวัดจีรบอซิมกระนั้นแต่ปนังเวียก็บรรจุปัวบานใดที่ใบไอ้ดักนำวงมนุษย์ตกดดสถานตูซิมพร้อมแต่งห้างโลตุมเนงระบาดเสียมเราเปียกปิงกรงพรมปิงบรรดาลอยเตาซองลุยเกอออมดังเกี่ยประมาณสับเลี้ยนดาวขมาวยาตะเปะเทงบุญม้าในกรมหุ่นไทยบุญร้องเกอซองจุนนัวมาเรื่องนี้คือเชียบัญชีปียุนอาควางเวียบานตัวบัญชีปียุนเอาวีประหาต่อเลยขางเสียมโปรตักการเนาะตุ่มนิ่งรบเสียมจูลขมายนั่งคลังสบามนะคือเอติปอลรบเสียมมาเลยกัมพูชีเราดาวสัตว์ตัวตีมาไปมวยนี้มีนคลังคลากลัวอยวนเวไปคลายแต่เวียบัญชีคว้างถวยจังไอ้แล้วนี่นำไปตุบตัวนั่งอเมริกันเจนบันบัญชีคว้างถวยน่าเอาไว้ดาวนั่งถวยเอาไว้อเมริกเตี้ยเจงปีสกมายตีไรหรือก็มันท้อยเอตปอลบอกรู้นสกมายจำเมอร์บ่าจำเมอร์ต่อตัวเตียนเวียไอหนึ่งเฟอร์ไอเจงมาดองเตี้ยเพราะจะวายเจนบอเวียบันสัญญาท่าหนึ่งกำโตรเวียนกน้องกรุบกาละเตสะรู้เนียนเคยหายท่ากราวดาเวียบันจับกำสุขาเพลิมเตียงกระทรวงกาบอร์เตเตียงข้าสเพียปรักษานโยบายประเจจวนเจนบันเจงสร้อมาพลายกำตรอมเปิร์บอาสัมดักควางบ้าเขียมเปิร์มาเปียสัมดักนิคเตลตะเมนเต้นบ้าเปิร์ดาลนิยรัฐมนตรีเซียมประยุทธ์จันโอชาอันเจยมาพนมปิงเป็นประมาณทั้งไงบุญนี้อักควางกับบันเหาะต่อเอานิยรัฐมนตรีเซียมกล่าวดับบันบบูโลประยุทธ์จันโอชาอ้อยขังหนึ่งสหรัฐอเมริกอ้อยประชังหนึ่งอเมริกโดยเวียกรันบานเจคเนียดำใบโยกจัดเจนมาเพราะเคยโยเทียซีมโยกจัดเจนครั้งนะติงอาวุธปีเจนเอาเจนเพื่อเพลาระเตะเพลิงระเบือนเลือนหนึ่งลิตรกูดเจนเซมเซนเตียดมาบักแม่เยอะนำเคเนียกราวหลังเนื้อปลาบ้าหลังปรมๆเคเนียตุ่มเละอากองวะมวยนี่
chênh bị cao ấy này dô ra mình thấy, đánh về chênh bị bởi thế bán, có cần tờ lỡ, nhưng ai cho cha chỉ môi nâng giá rạch ẩm rích ở rương bằng cả tí ca sinh nha tùm nẹ thông nông dù rầy mùi là bán bà. Bạn ẩm bánh mấy nhí khiêm bán bán chụp riêng tha nâng xông lìa tại bản này. Rằng ta thà bèl ní, tớp ta nâng bán tự tuôn bắt vì phía mùi bị bởi thế bà răng, bị cọng rồi bỏ lộ dòng chênh. Bạn mình xin bắt bì mì xìa sọc xây lá rư hạ nụ màn sọc xây nụ tế. Đại bán xa xê màu tươn khá nhầm, ở khá nhầm chọc nì dây, điềm đàm đạ lộc mì xìa đà ròn gà vang. Đại hào khá nhầm sắp tạp ra đại chữ cun, ba xôm ọ cun. Đồ bán xa xê thà lộc sẵn kia trả chịa, mình sẵn kia thế, sẵn kia trả chịa nà. Rương đại khá nhầm bàn dọc xâm bật. Lục bòn Richard Sun nào rất Washington, mình nó sọc bà thế, mọc à nụ. Ok, chọc này dây cả chọc bà. Hãy ta tên ní, cứ chế bắt vì phía, vì sọc bà răng bà. Thay thì đập bay cả nhà, bị bắn đập rộng bì, vì phía là phu mì xa nó dụ bài Campuchia. Analyse sẽ là geopolitique du Cambodge. កាលពីថ្ងៃទី8កញ្ញាពីពន្ធ17វិទ្យុខ្មែរពិភពលោកបានផ្សាយអត្ថបទរបស់លោកបណ្ឌិតទិតសនីសាស្ត្រាចារ្យផ្នែកនយោបាយនៅប្រទេសស្វីសយើងសូមសរសើរដល់ការវិភាគដ៏ល្អប្រកបដោយខ្លឹមសារសំស្របជាសាស្ត្រាចារ្យនយោបាយមែនអត្ថបទនេះបានជំរុញឲ្យយើងខ្ញុំមានគំនិតសារល្បងវិភាគលើភូមិសាស្ត្រនយោបាយប្រទេសកម្ពុជាបើមានការខុសឆ្គងសូមអភ័យទោស បើយើងខ្ញុំស្ដាប់មានចរន្តទេលោកទិតសនីហាក់ដូចជាយល់ថាចិននិងអាមេរិកកំពុងដណ្ដើមគ្នាយកកម្ពុជាប្រកបណាស់បើដណ្ដើមបានកម្ពុជាអាមេរិកឆក់ឱកាសភ្លាមប៉ុន្តែតាំងតពីចាញ់សង្គ្រាមនៅវៀតណាមអាមេរិកបាក់ទឹកចិត្តអស់កម្លាំងកាយអស់កម្លាំងធនធានក្នុងការច្បាំងដណ្ដើមយកតំបន់អាស៊ីអាគ្នេយ៍ម្យ៉ាងទៀតអាមេរិកចាប់ដៃនៅអាហ្វហ្គានីស្ថានអ៊ីរ៉ាក់អ៊ីរ៉ង់យេម៉ែនស៊ីរីរ៉ាត់អ៊ីស
ហើយនេះទើបសហរដ្ឋបានយល់ស្របតាមគំនិតលោកនាយករដ្ឋមន្ត្រីប្រទេសសិង្ហបុរីលីគួនយូ តាមប្រភពសង្កាត់ក្រៅផ្លូវការថាលោកបានជម្រាបលោកប្រធានាធិបតីរ៉ូណាល់រ៉េហ្គនៃសហរដ្ឋអាមេរិកកាលពីឆ្នាំ1986ឲ្យប្រគល់អតីតឥណ្ឌូចិនទៅយួនត្រួតត្រាដើម្បីធ្វើជារណសិរ្សទប់ទល់ចិនអ្វីៗដែលលោកលីគួនយូទីទុកតាំងពីពី30ឆ្នាំមកពេលនេះត្រូវ100%អាមេរិកអោបដៃឈោមមើលទុកឲ្យយួនលេប្រទេសឡាវ នឹងកំពុងលេបខ្មែរហើយគិតតែបំពាក់គ្រឿងអាវុធឲ្យយួនដើម្បីតតាំងនឹងចិនលោកបណ្ឌិតទិតសានីថាបើអាមេរិកបោះបង់ចោលកម្ពុជាខ្មែរនឹងធ្លាក់ទៅដៃចិនកុម្មុយនីសយើងមានយោបល់ស្ទួយស្ដាងខុសបន្តិចពីលោកសាស្ត្រាចារ្យសុំទោសបើយើងខ្ញុំនិយាយខុសព្រោះយើងខ្ញុំពុំមានសញ្ញាបត្រផ្នែកវិទ្យាសាស្ត្រនយោបាយស្យ៉ង់ ផ្លូវការរបស់លោកលីគួនយូក្លាយជាការពិតសហរដ្ឋអាមេរិកបានបោះបង់ប្រទេសខ្មែរហើយប្រគល់ឲ្យយួនកាន់កាប់យូរមកហើយហេតុនេះសូមបងប្អូនកុំដាក់ក្តីសង្ឃឹមខ្លាំងពេកលើសហរដ្ឋអាមេរិកនាំឲ្យខកចិត្តដោយត្រង់ស៊ីសវត្តសិរីមតៈហើយបណ្ដាលឲ្យកម្ពុជាទទួលគ្រោះអន្តរាយធំធេងអាចរហូតដល់រលាយបាត់ឈ្មោះពីផែនទីពិភពលោកនិយាយថាប្រទេសខ្មែរនឹងធ្លាក់ ទៅក្នុងកណ្ដាប់ដៃកុម្មុយនីស្តចិនមានប្រកាសឡើយបើអាមេរិកបោះបង់សូមឈប់ប្រើពាក្យថាបើទៀតទៅព្រោះអាមេរិកបោះបង់កម្ពុជារួចទៅហើយហេតុអ្វីទើបយើងខ្ញុំហ៊ានពោលបែបនេះយួនមានកំណើតពីមេចៅចិនរត់ចេញពីប្រទេសចិនមកតាំងលំនៅកាលពី ប្រហែល1600ឆ្នាំមុនគ្រិស្តសករាជហើយនេះយួនមានល្បិចលួចប្លន់ជាអាជីពដែលខ្មែរអ្នកទៀងត្រង់មិនអាចដឹង ទើបពិបាករកមធ្យោបាយការពារទុកជាមុនណាស់ក្រៅពីល្បិចយួនដែលខ្មែរនិងចិនមើលមិនឃើញនៅមានកត្តាល្អល្អច្រើនដែលយួនបានរៀបចំទុកមានជាអាចមួយអន្តោប្រវេសន៍យួនរាប់លានអ្នកតាំងលំនៅនៅក្នុងប្រទេសខ្មែរស្រេចមកហើយយុទ្ធសាស្ត្រលេបកម្ពុជាក្រោម 2ទៅយួនជាង100,000អ្នកនៅក្នុងកម្ពុជាតាមប្រសាសន៍លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែន 3ចារកម្មយួននៅពេញនគររត់តាំងតពីអ្នកទិញអេតចាយលក់ទឹកកករត់ម៉ូតូឌុបបំរើទៀមកាហ្វេកាត់ស្បែកជើងជាងសង់ផ្ទះកាត់សក់អ៊ុតសក់ស្រីផ្កាមាសលាក់នឹងលាក់ 4មេតិហ៊ានឧត្តមសេនីយ៍យួនត្រួតក្បាលខ្មែរ
แต่งตั้งโดยสมเด็จฮุนเซน 5. กรุ๊ปสถาบันโตยทอมเมียนสัตว์ยูนตรุษเป็นเล็กตั้งอ่อประมุยสายตะเกงหนึ่งประเปิ้ลอิเล็กทรอนิกส์อักกิสนีละสเตอร์นักน้องกันดับได้ยูนตั้งสร่งประปีได้สัมปทานรับเรียนให้ตานักน้องกันดับได้ยูนประใบกตาทอมจะบอกจริงเกย์คือยูนเป็นพรุ่งประตูจับขมายประตูปีเจนแต่เนิ่นง่ายสรับสกัดได้เคยทายวนเมียนเปรียบอย่างเจนช่ายนะโครงการดันดามการกับสกขมายสมปรองประหยัดจมูกยวนอ่อยบานชราเจียงจมูกเจนเพราะเจนแอดเมียนปรุงประตูจับขมายหายการเรียบจำเจียงปลุลยืดเจียงยวนชราจมเฮียนต่อให้ยังโยธาเจนอาจจังเบายวนมาลองเทียดโดยยกจำนวยรับบรรเลียนดอลลาร์อ่อยขมายสังเหตาราชนาสมป้อนยวนบรรดาอัลโลฮุนสายยกลุยเจนโปรยวนดังทาทไงกร้อยประเทศขมายจะขาดยวนโดยกรรมปัจจัยกร้อมจะอดที่หอสรับบายวนมันบันดาวตาโลหุนสายบานสกดาหรือเต้สมช่วยพิจารณาเมื่อตาเจนอาจเพื่อไว้บ้านบามาภัยสามสับชนามเทียดกูนยวนจับดำนางเรียหายบอชนาวดากรรมปัจจัยโจเจสหปวนแอนดูเจนกรรมการดังนำยวนสอบตามเพลชบับนู้คณะป้าสงกรเจียเทวนโยบายอัดแจบัดบานตามกาลเทศะขมิ้นตศนาเวชง่ายปีบาสร้อยสร้างกัมพูชีหอยพดปีมหันตรายเต่าไทยมุกนะมนุษย์กรุบรูปเลอแผ่นใดจองบานสไรเพียบปรณะเพียบตึกใดไอเกเรียเพียบหนึ่งปุยปองระบอกล้วนดำไม่เชียนดอลตื้อดาวนี้จมเห็นตีมุ้ยเต่าเมียนตะโก้สำหรับโชว์เจิงเส้นไอระบอกกรุบกรองเจียจมเห็นตีปีในเยจอนเยล้างเคยทางกัมพูชีนังเต่ายวนเล็บนเปิลดอกเล่ขังมุกเลือกเล่นแต่เรียกมาจังนโก้พเนจรระลึกหนึ่งเมียนกาช่วยจมเจริญปีมหาอำนาจจังอ้อโดยกาปิตัสวัชนำมาปันประบุนร้อยแปดซับประยุนเป็นเจ้ากลุ่มโรงเล็บมาเงี้ยเงี้ยนุเต้ได้ปราลบใบกรุบแบบอย่างบปะสังโครจิตเชลียไว้หนึ่งเป็นประสบกัมพูชีเหมือนตรมแต่อายรั่วยู่องไว้คือเสียวิวนุเต้แทนแต่งเมียนสไรเพียบปรณะเพียบไอเกเรียเพียบแทนติดพ้องยังมีการปรวยบรมคลายเจนประกอบกัมพูชีเอายุนเจตโนหนึ่งก็ได้ยุนกำปองเตรียมเตี้ยพระนโยบายอายปลายพรัวกรุเปเวเลียอันนี้เติมยังเติมปึ้งเลยกำลังครวนไอมุนหนึ่งสังคมเลยจำนวนเนี่ยดอเต้ได้เติมรวมสามกีจะทรงมวยสามกีอายประพฤติบาลลูตราตะขมายต้องออกเนี่ยตุกมเนศิกาเชียดเจอาติเพียบอากุศลยังมันเคยต่างทนาดังนำต่างปัญญาวันสกามาชนปะสุนโครจิตเจ็บบัดแบนตามกาลเทศะนุสะมนุษย์มิจฉาบยังชำสมเตียงกาปรองประหยัดระบาดจนรวมจิตกมเอาระบบแต่ขังเจนดักการเจริญโลหุนไซน์ให้พลิกกิดดอลยวนสตรอสัวปุ้ยยังชำขมิ้นกาพยาบาลายนเปิลดัลลือธาเจนช่วยโลหุนไซน์เจนเตรากากาเปียโลหุนไซน์เพราะเจนเตรากาเปียพอประหยัดระบาดจนกัมพูชีสายตะเกงนโยบายอยู่ที่กตาจำบองมวยเทียดคือโลกกำสขาประกาศโจลอเมริกในกระไดเจสาธิรณะตุกโดยเจยกเจนทวีเจสตร์แล้วได้มันเจงมุกสักมันบานซีโยกอังพิวก่อนี่ฮะได้ยังพยายามหาทาปะสังโครจิตเอชเลเวย์มันเจ็บบัดบานนัตพอลยังพยายามบันตีตุกเจยูมาหายหากสอลปะสังโครจิตหนึ่งมหาชนขมายเอ็ดเมียนตัสนาเวงง่ายโดยโลกลีกวันยูเติบนำอาประเททะเลขนองมหันตรายเอ็ดสว่างน้ำคณิตดาแต่กล้าวสถานกาโสมทศักดิ์สิทธิ์ขนองโลกบาเมียนเมนเมตตาจุยไส้ร่องกัมพูชีไอพอดปีกาปนปองเล็บบำบัดปุซ่าขมายพิสุนายุนนังบอร์เตดเตติดทองเจ้าโสมอกุนจังเชนส์กรุ๊ปกรมจังเชนส์ตกประหลังบาดเข้มส้มบรรจับปีนี้ปีนู้ตายปนัยเจ้าไอ้เข้มก็สมอัธยาศัยพ้องบะเมียนโคชโกงอย่างนะโครงการอ่านสมบทก็ได้นี่เย่ดื้อดองดาเปรวิสาหรือแอนพรมยุมมะยะนะก็ได้เข้มอาจพลัดหมดเฮาเนี่ยนาทาอามาเซียถือเอากี่ครั้งบาดได้บาดเชิงสมโตพองเจ้าสมเฮาเข้มอามาเซียซานสวิตวิงยิงเจ้าคเนียบะไทยจังอ่ะหายก็ชบครั้งสมบาไอเทียเต้าระบบตะคังคเนียหลับอ้อยบ้าซุมเรียบเรียปีอาเมซีสันสวิตอาเมซีสวิตอาเมซีสวิตเข้มจังฮาวกลุ่นไออาเมซีสวิตมาร้อยดองเตียนทาตาเปียทาอาเมซีนึงเวียนหนึ่งเฟอร์ไออาควิดเวียรุเลียบัตเตอร์หรืออย่างน่ะอารมณ์ในนี้จิตที่มาเทรดไงส์ไอ
ือจะไงซอกบ่ามันเมียนปีนี้ปีนู้นเต้ก็สมอาชีพไรผ่องเจ้าเขียนเมียนทุเรศบ่า